파도가 봐도 멋있어요. 밥합니다, 밥. 우와, 여기 후포리인데요. 울진 후포리입니다. 후포리. 아, 차 댈 데가 없네. 꽉 찼습니다. 빈틈만 있으면은 뭐 그냥 꽉꽉 찼습니다. 조금 변두리 쪽으로 나가 보겠습니다. 현재 시간이 정오인데 사람들이 이렇게 많이 왔네. 벌써 자리를 다 차지하고 있습니다. 우와, 점심으로 불고기 해 먹습니다. 오늘은 여기서 다시 1박을 하겠습니다. 일출의 명소입니다. 끝내줍니다. 구워 가지고 이따가 저녁까지 먹어야지. 앞에 슈퍼 가가지고 소주 한 병 사올 거나. 우와, 멋지지 않습니까? 뷰가. 화장실도 가까워요. 여기 화장실도 있어요. 깨끗합니다. 분리수거장도 있고, 고래불 구성 해수욕장인가 그쪽으로 지나왔는데요. 아, 차들이 너무 많고 벌써 뷰가 좋은 데는 차들이 다 장박으로 차지하고 있어서 차를 도저히 댈 수가 없었어요. 그래가지고 울진 쪽으로 이제 올라오다가 한적한 곳을 자리에 잡았습니다. 한적한 곳을 발견을 해서 자리를 잡고 여기서 1박을 하겠습니다. 아하, 지글지글 죽입니다. 뷰 끝내줍니다. 바람이 너무 많이 불어. 비도 오고. 아, 파도. 화장실 깨끗합니다. 깨끗합니다. 저녁은 팥죽에다가 어묵 먹겠습니다. 바다가 안 보이네. 파도 소리. 아무것도 안 보이네. 아, 죽인다.
시동이 다 켜고. 파도가 엄청 막 높아요. 후.
아씨. 네, 여기가 대간경제충절시라고 되어 있습니다. 여기 오늘 일출은 못 봤어요. 실패했습니다. 구름이 너무 많아. 그래서 실패했습니다. 파도만 치는 거 구경하다가 옷 다 버렸습니다. 아침을 먹고 대간문천으로 이동을 하겠습니다. 네 개도 시켰어요. 쿠폰 4개.
백암원천 원탕 고려호텔입니다. 물 좋아요.